มัสการครับอาจารย์ครับ อนุโมทนา ครับผม โอ้ย มาดูโหดเนาะ ช่วงนี้เจ๊มณียัง โอ้ย เจ๊มณียังโดนใจเพิ่นมาก ย้อนนี่แหล้ว ปู่แตกทั้งบนทั้งล่างแล้ว โดนใจมากอะไร ญาติโยมก็ดีใจ ครับ ทุกคนก็ดีใจ อาจารย์ก็ดีใจ เห็นญาติโยมร่ำรวย ครับผม ก็ขอให้มีโชคมีลาภจังซี่ตลอดไป สาธุ เรื่องบุญเรื่องกุศลก็พากันเฮ็ดแหน่ เออ ได้แล้วก็พากันเฮ็ดแหน่ เพราะว่าปู่เพิ่นเปิดโชคให้ เพิ่นก็อยากให้เฮาเฮ็ดบุญเฮ็ดกุศลเนาะ ครับผม เออ อยากให้เฮาเอามาต่อยอดบุญยอดกุศล ให้มันมีความเจริญงอกงามไพบูลย์ต่อไป เออ ปู่เพิ่นก็ได้อนุโมทนาสาธุบุญนำเฮา เออ เพิ่นก็มีกำลีกำลัง เพิ่นก็สิได้หา พอมีกำลังใจแล้ว บ่ว่างแต่ปู่ บ่ว่างแต่คนเลยเนาะ ครับผม คันเพิ่นมีกำลังใจแล้วเพิ่นก็ ห่วย อยากได้หยังก็ได้เด้ แม่นบ่ แม่นครับ คนเฮาคันดีใจแล้วอะ ขอหยังก็ได้เบิด เออ บ่ขอก็เอาให้ ครับ นั่นก็เว้ย คันเพิ่นมีบุญมีกุศลมีกำลังแล้ว กำลังมีบุญ เออ เพราะฉะนั้นก็ฝากญาติโยมไว้แหน่ ฝากผ่านโยมพ่อนี่ล่ะ โยมพ่อไสวนี่ล่ะ ครับผม เออ ถ้าผู้ใดมีโชค อยากเฮ็ดบุญ อยากต่อโชค อยากต่อโชคต่อลาภ ครับ เออ เอากันเบิดปีก็ได้ คันปู่เพิ่นมีกำลังใจแล้ว ครับ สะสมบุญไว้เนาะปู่เนาะ เออ สั่งสมบุญช่วยกัน ครับผม เออ ให้เพิ่น ผู้เพิ่นหูทิพย์ตาทิพย์ ให้เพิ่นมีกำลังใจเนาะ ครับผม เออ ให้เพิ่นมีกำลังใจ ให้เพิ่นเห็น เออ เห็นบุญเห็นกุศลนำเฮา ครับ นะ เพราะเพิ่นให้มาสี่งวดแล้ว งวดนี้เป็นงวดที่ห้า โอ้ สี่งวดแล้วบ่ปู่ แม่น สี่งวดแล้ว งวดนี้เป็นงวด ซุ่มได้มาตลอดทั้งสี่งวดก็มี ครับ นะ แต่ว่าหันสิหน่อย แต่ว่างวดที่แล้วนี่รู้สึกว่าสิได้หลาย โอ้ สิได้หลายคน งวดที่แล้วนี่มันแตกทั้งบนทั้งล่างเนาะปู่ เออ แตกทั้งบนทั้งล่างก็ ครับ เห็นโทรมานี่ก็ว่าถืกกันหลาย โอ้ ครับผม ว่าง่ายๆ เพราะฉะนั้นวันที่ 13 เนี่ย เจ้าภาพผู้อยู่ศรีสะเกษ ครับ เพิ่นสิขึ้นมาตั้งกองแรก เออ ว่าง่าย ครับ เพิ่นสิมา เออ เพิ่นสิมาเป็นเจ้า เจ้าภาพ เป็นเจ้าภาพเป็นทางการ เออ ก็คือเอาปัจจัยต่างๆ ที่สายของเพิ่นได้มา ครับ เอามาร่วมกัน ครับ แล้วก็สิเอามาถวาย ครับ นะ ถวายเพื่อสิให้อาจารย์นี่เป็นผู้ดำเนินการในการสร้าง โอ้ หอพระศรีวลี หอระฆังเฮานี่ ครับผม เออ เพราะว่ามันสิได้เฮ็ดสองอย่างก็คือ ที่ประดิษฐ์ หอประดิษฐาน ครับ พระศรีวลี พระศรีวลีนี่เป็นพระศรีวลีหินอ่อน สร้างโดยหินอ่อน บ่แม่นปูนเด้ ครับผม อัญเชิญมาจากสกลนคร มาจากเขาอิหยังล่ะ เขาคำเพิ่ม เฮ้ย สกัดจากหินอ่อนภูคำเพิ่ม สกลนคร เพราะนั้นเพิ่นมีความศักดิ์สิทธิ์ เพิ่นมีความศักดิ์สิทธิ์หลาย ก็เพิ่นเอาเพิ่นประดิษฐานไว้ในศาลามาก็ตั้งแต่ปี 63 ครับ มาปีนี้เพิ่นอยากออกแล้ว โอ้ เพิ่นอยากออกมาอยู่ข้างนอกแล้ว ครับผม เพิ่นอยากมาประดิษฐานอยู่หอของเพิ่นต่างหากแล้ว อ๋อ เปิดหูเปิดตาว่า เพื่อมาเปิดโชคเปิดลาภให้กับญาติกับโยม ผู้ที่มีจิตศรัทธาก็อยากมากราบมาไหว้เนาะ ครับผม มากราบมาไหว้มาบูชา มาขอพร เออ ขอพรสร้าง เออ ขอพรเพิ่นได้นะ เพราะฉะนั้นวันที่ 13 นี่ ถ้าผู้ใดอยากร่วมบุญ ครับ ผู้เคย ผู้ถืกก็ดี ผู้บ่ถืกก็ดี ครับ อยากมาต่อยอดบุญ อยากมาทำบุญเสริมดวง เสริมโชค เสริมลาภเนาะ ครับ เออ ต่อบุญต่อกุศลให้เจ้าของ เปิดโชคเปิดลาภให้เจ้าของ ก็เชิญนะ วันที่ 13 ครับผม ที่จะฮอดนี่ ครับผม เออ เพราะเจ้าภาพเพิ่นก็สิขึ้นมานะ ก็สิไม่ มื้อนั้นก็สิเชิญโยมพ่อไสว ครับผม มาถ่ายทำ ครับ เพื่อเป็นพยาน ครับ เพื่อเป็นพยาน แล้วก็มื้อนั้นก็สิเป็นมื้อเปิดโชคเปิดลาภ จ้ะ ถ้าเห็นญาติโยมมาหลาย เห็นญาติโยมมาทำบุญหลาย ครับ ก็ เพิ่นก็สิดีใจ ครับผม แม่นบ่ เพิ่นก็สิดีใจ เพิ่นก็สิปลื้มใจ ครับผม คือวันที่ 13 นี่สิเป็นตัวเด็ดก็เป็นมื้อนั้นแม่นบ่ปู่ เป็นตัวเด็ดก็เป็นมื้อนั้น ครับ แต่ว่าอันนี้ปู่ ไอ้เลขออกมานี่ ครับ ก็มีแต่มื้อเด็กน้อยมาเถียงกันให้ฟัง โอ้ ครับ นั้นมา ปู่ก็ยังบ่ทันได้ฝันอีหยังอยู่ โอ้ ผีเด็กน้อยมาเถียงกันให้ฟังอยู่หน้ากุฏินี่บ่ปู่ เออ อยู่หน้ากุฏิมื้อนั้นล่ะ มื้อออกมื้อ ครับผม เขาว่าจังได๋ก็ปู่ เด็กน้อย ก็คือจังเฮาเว้ากันน่ะ ก็คือ ปู่เมื่อยเนาะ ครับ หลับแล้วก็ปรากฏว่ามีเด็กน้อย มีเด็กน้อย มันย่างเข้ามาข้างในนี่สอง แต่อยู่ข้างนอกนี่หลวงปู่เห็นสอง ครับ อย่างเห็นสองยืนค้ำหัวอยู่ แต่ไอ้เถียงกันนี่คือบักสองตัวที่เข้ามา โอ้ เข้ามาข้างในมานั่ง นั่งหันยองๆ นั่งยองๆ หันหน้าใส่กัน แล้วเอามือจิ้มดิน โอ้ ขีดดินน่ะนะครับ เออ บักบ่เบิ้ลนี่ก็ว่าเลขเจ้าของ เออ บักเบิ้ลนี่ก็ว่าเลขเจ้าของน่ะนะ โอ้ ผู้หนึ่งบอกว่าเบิ้ล เออ เออ ผู้หนึ่งบอกว่าบ่เบิ้ล เขียนเลยตัวเลขใส่ขี้ดินไว้ เออ ครับผม ครับ แล้วก็เถียงกัน เออ ปู่ตื่นขึ้นมาก็มาเปิดประตูออกมา มาฮ้าย เออ เออ มาฮ้าย ครับ สู้สิเถียงกันเฮ็ดหยัง เออ โอ้ย เถียงอยากให้มันถืกว่าซั่น เออ โอ้ ครับ เออ อยากให้มันถืกตรงๆ ว่าซั่น โอ้ บ่อยากให้มันเคลื่อนว่าซั่น โอ้ อยากให้เลขถืกตรงๆ แม่น ครับผม เออ กุมารเนี่ย มันนามหยัง กุมาร ถ้าเป็นกุมารแท้ๆ นะ ก็คือในนามของเพิ่นแท้ๆ ก็สิเป็นหนึ่งหั่นแหล้วปู่ เพราะว่ามันเป็นเด็กน้อยเด้ โอ้ย เด็กน้อยก็ส่วนเด็กน้อยเด้ เป็นเก้า เออ กุมารนี่ในนามเทพเด้ โอ้ นามเทพ เป็นเก้า เออ เป็นเก้าเด้ โอ้ ครับผม เออ คือถามเพิ่นนี่มันเป็นเก้า นั่นแหละ เป็นเก้า เออ อาจารย์ไปเบิ่งในยูทูบเขาก็ว่าเป็นเก้า โอ้ แม่นบ่ ครับ ในนามเทพ ครับผม เทพนี่สิเป็นเก้า เออ นั่นน่ะ เพราะฉะนั้น เป็นเก้าแล้ว เพิ่นบ่ได้เป็นหนึ่ง คันอยากได้สามตัวเอาเก้าใส่ เพิ่นว่าน่ะ แม่น โอ้ ให้เอาเก้าใส่ เพราะว่าเทพมาคุยกันให้เฮาฟังเด้ ครับ เออ ภาษาโยมก็สิว่าเถียงกันแม่นบ่ เออ แต่อันนี้เพิ่นมาเน้น เพิ่นมาเน้นให้เฮาฟัง เออ เว้าง่ายๆ คันบ่เถียงกัน บ่คุยกันดัง ปู่ก็ตื่น บ่ตื่นแม่นบ่ล่ะ ครับ เออ ก็สิบ่ได้มาได้ยิน ก็สิจำบ่ได้ คันไปเข้าฝันว่าบอกเลขตัวนั้นตัวนี้เด้อ ครับ ปู่ว่าสิจำบ่ได้ เออ แต่นี่เพิ่นมาเน้นโดยการมาเถียงกัน ให้เฮาได้มีส่วนร่วมหั้นนะ โอ้ เออ ครับผม เพื่อจะให้เฮาจำได้ ปู่ก็เป็นเก้า เออ กุมารก็เป็นเก้า เออ มันเป็นลักษณะ คือเพิ่นมา ป้อนให้ผู้ได้ยิน เออ ให้ได้ยิน เออ อาจารย์ก็ พวกนี้ก็ว่า บ้า คันจะได้สามตัวนี่สิเอาตัวใดใส่หนอ เป็นเก้า คือเป็นเทพ คือเป็นเก้า แม่น ต้องเอาเก้าใส่ ครับ เนาะ เก้าใส่นี่ 109 จังซี่นะ โอ้ 109 เออ คันผู้ใดว่ามันจะเบิ้ลมันมาล่ะ ครับ เอา 009 เออ 119 จังซี่นะ เออ โอ้ ครับผม เก้าเป็นหลัก เอาเก้าเป็นหลัก สิกลับหน้ากลับหลังสาม เออ ตัวก็แล้วแต่ ก็แล้วแต่ คันอยากได้สามตัว ครับ มันต้องเป็นลักษณะนี้โยมแม่เนาะ ครับ เพราะฉะนั้น โอ้ 900 100 โอ้ 009 เออ 119 แล้วปกติแล้วเนี่ย เพิ่นสิบ่ค่อยมาลักษณะนี้ คันเพิ่นได้อยากให้เนี่ย เพิ่นสิมาบอกโลด หรือว่าเพิ่นสิมาทำปฏิกิริยา เออ ปริศนาให้บางสิ่งบางอย่างให้เฮาตีเอา ครับ แต่อันนี้เพิ่นเน้น แสดงว่าเพิ่นเน้นแม่นบ่ล่ะ เออ บอกแล้ว แต่ว่า เพิ่นเน้น เพิ่นเน้นอยากให้เฮาฮู้เลย โอ้ แต่ว่าผู้หนึ่งว่าเบิ้ล ผู้หนึ่งว่าบ่เบิ้ล เออ เออ ผู้หนึ่ง แล้วบาดนี้เพิ่นดีใจนี่ ครับ ก็คือความดีใจของเพิ่นเนี่ย เพิ่นอยาก เพิ่นสิมาเน้นให้เฮา ครับ สิมาเน้นให้เฮา อย่าลืมเนี่ย บ้านเลขที่เฮา เฮาขอใหม่ จ้ะ ก็เดี๋ยวเราสิโทรไปถามอยู่ บ้านเลขที่เฮาขอใหม่ แล้วบาดนี้เพิ่นมาชื่นชมบ้านเลขที่เฮา ครับ จ้ะ เออ ก็เดี๋ยว บ้านเลขที่นี่ 109 เด้ โอ้ เออ เรียกแต่ผู้ มันตรงกันเด้ ครับผม 10 เออ บ้านเลขที่เฮาเพิ่งได้ใหม่มา ครับ อันเก่าเลย ฮะ อันเก่าเด้ อันเก่าหมายความว่าไง หมายเลขที่ 9 บ้านเลขที่ 9 จ้ะ บ่ทันได้เคยมีบ้านเลขที่ เฮาขอบ้านเลขที่ใหม่ได้ เฮาขอบ้านเลขที่ได้ 109 เออ เฮาเป็นวัด ว่าง่ายๆ อะ ครับผม เฮาก็ได้บ้านเลขที่ เพราะฉะนั้น ครับ มันสิฉลองบ้านใหม่ เออ แม่นครับ หนึ่ง ปกติแล้วเพิ่นบ่ได้มาแบบนี้จักเทื่อ ทุกซอกว่าสิรอบ้านใหม่เพิ่น เออ นั่นแหละ อีกอย่างหนึ่งเพิ่นก็สิว่าเพิ่นสิได้บ้านใหม่แล้วเพิ่นสิมาฉลอง ครับผม มันดีใจกู แม่น มันดีใจ ผู้หนึ่งว่าเบิ้ล ผู้หนึ่งว่าบ่เบิ้ลว่าติ แต่ว่าคันเฮาเอาเทปใส่นี่ก็สิเป็น 109 แม่น แม่น บอกพร้อมกันบ้านสิใหม่เพิ่น อาจารย์มานั่งคิดอยู่ อ้าว เพิ่นบ่เคยมาในลักษณะนี้เทื่อ ครับ โอ้ สามตัว กุมารนี่ในนาม มันในนามใด เขาไปเปิดเบิ่งในกูเกิล เขาเพิ่นบอกว่านามเทพ นามเทพ เออ นามเทพเป็นเก้า เออ เป็นเก้า เออ สามตัวเป็น 109 เป็นเก้า แล้วบ้านนี้ บ้านเลข เพิ่นมาชื่นชมบ้าน บ้านใหม่ บ้านใหม่ จ้ะ แล้วเฮาก็ได้บ้านเลขที่ใหม่ จ้ะ อาจารย์ว่าเทพมาชุมนุมนี่ เทพมาชุมนุมกันเนี่ย อาจารย์ว่ามันต้องบ้านเลขที่ ครับ เนาะ แม่นครับผม เออ เพิ่นมาชื่นชมบ้านใหม่ บ้านเลขที่ใหม่จังซี่นะ เออ นี่ก็เอาไปคิดซอยกัน ครับผม ไม่รู้ต้องคิดกับครูตัวนั้นแม่นหมดล่ะ ว่า เพราะว่าเพิ่นให้แล้ว นั่นแหละ จ้ะ เพิ่นมาให้แล้ว เพิ่นมันมาเน้นเนาะ จ้ะ ปกติแล้วบ่มีเหตุการณ์จังซี่เด้ จ้ะ บ่มีจักเทื่อเนาะ บ่มี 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 แม่น เพิ่นได้บ้านใหม่แล้วเพิ่นสิเอาบ้านเลขที่ใหม่ เออ แม่น แม่น แต่ว่าให้ย้ำคักๆ ก็คือมื้อวันที่ 13 มื้อเพิ่นมาทำพิธีเนาะปู่เนาะ แม่น มื้อนั้นค่อยสิฟันธงให้ ช่วงนี้ก็คือ เดี๋ยวนี้กำลังตีไปซื่อๆ แต่ว่าเด็กน้อยกุมารทอง เด็กน้อยกุมารนี่เพิ่นมาเถียงกันซื่อๆ เพิ่นบ่ได้เถียงดอก เพิ่นก็เว้าของเพิ่นนั่นล่ะ เพิ่นว่าผู้หนึ่งว่าเบิ้ล แต่ว่าผู้หนึ่งว่าบ่เบิ้ล 0011 เบิ้ล 00 กับ 11 แม่นบ่ เพิ่นว่า แม่น เออ แต่ว่าผู้หนึ่งว่าบ่เบิ้ล เออ ก็มันก็มีออกได้ คือเป็น 02 ก็ได้ 20 ก็ได้ หรือว่าเป็น 11 ก็ได้ เป็น 71 ก็ได้เนาะ ครับผม อันนี้เฮาตีไว้ซื่อๆ ครับพี่ผม แต่ว่า 0 0 สองตัวนะครับ แล้วเป็นเลข 20 หรือ 02 แล้วก็ 11 นี่อาจจะเป็น 7117 ก็ได้ครับ FC ผมก็เลยมี 77 พร้อม มี 11 พร้อมนะครับ แล้วมี 10 พร้อม ที่จริงว่าสิเขียน 20 แล้วไปเขียน 10 ยังไงบุญ บ่ เอา 20 นี่ เอา ถ้าผู้ใดอยาก ครับ อยากทำบุญก็ติดต่อผ่านโยมพ่อสวัยมา ครับผม ให้โยมพ่อเป็นสวัยเป็นสะพานบุญให้ ครับผม คือว่าของปู่นี่บ่สะดวกสิเว้าทางโทรศัพท์ ก็โทรศัพท์ก็อยากให้อยู่ แต่ว่ามันหั่นสิหลายอะนะ โอ้ ครับผม แม่นๆ เออ ครับ มันหั่นสิหลาย ครับ ครับ ผู้ใดอยากทำบุญ ครับ อยากจะอนุโมทนาบุญก็ผ่านโยมพ่อมาโลด ครับผม ให้โยมพ่อเป็นสะพานโลด ครับ สิสะดวกสบายเนาะปู่เนาะ แม่น ครับผม เออ คันบ่มั่นใจโยมพ่อก็ ค่อยถามเบอร์โทรนำพ่อไว้ครับ แอดไลน์เข้าไปในกลุ่มโลด โอ้ ผู้ใดสิเฮ็ดเท่าใด เฮ็ดเท่าใดแม่นบ่ ครับผม ครับ เออ นี่มันจั่งสิถูกต้อง ครับผม เพราะฉะนั้น ครับ ผู้ใดสิมอบค่าลงค่ารถ ส่งค่าลงค่ารถ ค่าอินเทอร์เน็ตให้โยมพ่อก็ ครับ ก็อนุโมทนาบุญนำ ครับผม เพราะว่าให้โยมพ่อเป็นสะพานบุญให้ ครับผม เออ เพราะน่ะ คนเป็นสะพานเนี่ย ครับ มันหนักแม่นบ่ แม่นครับ มันต้องรับภาระเรื่องค่าใช้จ่ายหลายอย่าง ครับ เพราะฉะนั้น จิปาถะเหรอปู่ เออ เบิดแล้วครับผม ครับ ผู้ใดสิทำบุญก็เพื่อให้สะพานนำแหน่ ครับผม เออ เพื่อให้สะพานนำแหน่ ครับ ผู้ละเล็กละน้อยช่วยกันเนาะ แม่น เออ อันนี้เป็นคลิปที่สอง คลิปที่สองนี่ได้มากคือ 109 ครับพี่ผม แต่คลิปแรกๆ ปุ๊บนี่ เบิ้ลบ่เบิ้ล เออ นะครับเนาะ ผู้หนึ่งว่าเบิ้ล ผู้หนึ่งว่าบ่เบิ้ล 0011 มันก็เลยสิมี 10 นำครับ FC ผม 10 พร้อม เพราะว่าเพิ่นเป็นเทพนะครับเนาะ ก็เลย 109 ครับ FC ผม เป็นเพียงแนวทางเด้อครับเด้อ FC ครับผม ตามที่เพิ่นอาจารย์เพิ่นบอกให้ฟังแหละครับ FC ผม สำหรับคลิป มันนั่งคำนวณเบิ่งแล้วมันได้จังซี่ จ้ะ เออ มันต้องมาจังซี่ ครับ แม่น